ตี 4 อีจอยตื่นเลย เฮ้ย มึงสิไปไสก่อนเดี๋ยวนี้ บ่ สิไปไสคือตื่นดึกแต่เดินแท้ มึงน่ะ คือลุกแต่เดิกแท้ ป๊าด ตี 4 เนาะ มื้อนี้มันลุกละ ลุกมาเข้าห้องน้ำ มาสิมานึ่งข้าว มึงดู ลุกมาพอนางกลุกกลุกกลิกกลุกอยู่ในครัว ตื่นแล้ว โคตรว่ามันตื่นแต่เช้า เจียวน้ำฮ้อนกินก่อน จีหันแหดคอ เสียบน้ำฮ้อนกินก่อนจ้ะ หัวก็เลยตื่น โอ้ย ชุบอยู่ในหมากถั่วดินเลย สวัสดีจ้ะ บ่สุกจะได้เนี่ย บกเท่านั้น ตี 4:40 มันจอดอยู่ มานึ่งข้าวเลย ลุกมาเข้าห้องน้ำว่ะ นี่มาข้างหม้อข้าวเมี่ยนว่ะ มันเพิ่นก็ตื่นก่อนเฮา อากาศบอน อากาศบ่ได้ร้อนปานใดมื้อนี้ ไปดู ก็ว่ามีทางไปซะดอก ยังมาตื่นแต่เช้าแต่เช้า เบิดเนาะ หมูกระทะมื้อคืนนี่ ลืมว่าให้จอยลวกมาให้แม่มัน เบิด มันเป็นคนขยันนะจ๊ะ ลุกรถไถให้เบิ่งเด้อพี่น้องเอ้ย ฝากเป็นกำลังใจให้แหน่เด้อจ้า ฝากเป็นกำลังใจให้เจ้าจอยกับน้องสละแหน่เนาะ เสื้อสีแดงเนาะ คือสิมักใส่แฮงอะ แม่บักดำเฮ้ย สอบถ่านเธอตัวนี้อยากแตกเลยเด้อ เต็งสิบอก ตัวเบิ่งคลิปเต็งอยู่บ่ บ่ได้แม่ สอบอันถ่านแม่บักดำได้นี่นะเฮ้ย มันอยากแตก หาวิธีใส่กล่องก่อน ปีนทางใหม่ก็ใส่ไปเก็บ อะไรวะ อย่างไรก็บ่มีคนกิน ใส่อีกจักหน่อยก็พอ นี่ นี่จะเก็บตัวไป กดนี่เอา ใกล้วันงานเข้ามาแล้วพี่น้อง เหลืออีกบ่กี่มื้อเนาะ จักเพิ่นสิเอาวันใดกันแน่นะ ที่ 9 นี่มันว่าจั่งใด ไปปิดได้ไหมเฮ้ย มันก็ควันขึ้นแท้หยัง หยัดลง โอ้ ไก่ นี่ฉัน ครีมแดงเหลือง ใส่ครีม รสฟ้า โอ้ เป็นฟ้า ก็จะอ่ะอะไรนั่งอยู่ เดี๋ยวตั้งกล้องไว้ก่อนพี่น้อง ห้ามตกนะจ๊ะ